އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ މިޒްނާ އާދަމް. އަޅުގަނޑަށް ރާޖަގިރި ހޮސްޕިޓަލާ ބެހޭގޮތުން މަޢުލޫމާތު ލިބުނީ ފޭސްބުކްގެ ޒަރީޢާއިން. އެންމެ ފުރަތަމަ ރާޖަގިރި ހޮސްޕިޓަލަށް އައުމުގެ ކުރިން އަޅުގަނޑު މި މާލޭން ޑޮކްޓަރަށް ދައްކާފަ ހުރި ލިޔުންތައް މިކޮޅަށް ފޮނުވައިގެން މަޢުލޫމާތު ހޯދީ ކިހާ ވަރެއް ހަރަދުވާނެތޯ ބަލާ. އެ މަޢުލޫމާތު ހޯދާފަ، އޭގެ ފަހުން އާސަންދައަށް ހުށަހެޅި. އާސަންދައަށް އެޕްރޫވަލް ލިބުނީ މެސެޖަކުން އަނެއް އެޕްރޫވް ވެފަ އިންކަން. އެކަމް ދެން އެ ހިސާބުން އަޅުގަނޑު އަނެއް ފިރިމީހާއެކީގަ އައީ މިކޮޅަށް އިންޑިއާއަށް. ދެން އައިސް މިކޮޅަށް އައި ފަހުން އަޅުގަނޑަށް އަނެއް އާސަންދަ ލިޔުން އަސްލު ލިބުނީ. ލިޔުމުން ހަމަޖެހިގެން. ދެން އެކަން ވެސް ފެސިލިޓޭޓް ކޮށްދިނީ މި ރާޖަގިރި ހޮސްޕިޓަލްގެ ސްޓާފުން. ދެން އަޅު މިކޮޅަށް އައުމުގެ ކުރިން މި އަޅުގަނޑަށް ހަމަ ވަކި ހާއްސަ ކޯޑިނޭޓަރެއް ހަމަޖައްސާދީ އެފަރާތަށް ކޯޑިނޭޓް ކުރަމުން ދިޔައީ. ދެން މިކޮޅަށް އައިސް އެއާޕޯޓަށް ބަލާ ދާން ވެސް އަނެއް އެބޭފުޅުން ހަމަޖައްސާދިން ހަމަ ކޯޑިނޭޓް ކޮށްގެން، ޑްރައިވަރެއް ފޮނުވާ ހަމަ. ދެން އަދި އަނެއް އެކޮމޮޑޭޝަން ހަމަޖައްސަދޭން އަޅުން ރިކުއެސްޓް ކުރީމަ ހަމަ އެކަމަށް ވެސް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ދެއްވި. ދެން ހަމަ އެތަނާ އެއްވެސް އަނެއް ދަތިކަމެއް ނެތި، ރޫމް ހަމަޖެހިގެން އައި ދުވަހު އެޕޮއިންޓްމަންޓް ހަމަޖެހި އެ ހުރިހާ ކަމެއް ހަމަޖެހިގެން ދިޔަ. ދެން އަދި އޭގެ އިތުރަށް ވަރަށް އަނެއް ހުރިހާ ގޮތަކުން ވެސް ވަރަށް ފަސޭހަ ރާޖަގިރި ހޮސްޕިޓަލް. އަޅުމެން މި ޑޮލަރ އެއްޗިހި މާރު ކުރަން ވެސް އިންޓަރނޭޝަނަލް ޑެސްކުން ޑޮލަރ ވެސް މާރު ކުރެވޭ. ހަމަ އެކަހަލަ ފަސޭހަތައް ވެސް ލިބިދެވޭ. ދެން އަނެއް ޑޮކްޓަރ އެޕޮއިންޓްމަންޓް ހަމަޖައްސާދިނުމުގެ ސްޓާފުން ހަމަ އަމިއްލައަށް ހަމަ ރިކުއެސްޓް ކޮށްގެން ކޮން ޑޮކްޓަރަކަށްތޯ ދައްކަން ބޭނުން ވަނިއްޔާ އެ ހުރިހާ މަޢުލޫމާތެއް ހޯދާ ދެން ހަމަ ޑޮކްޓަރ އިންނަވާ ރޫމާ ހަމަޔަށް ގެންދިއުމާ ރޭޑިއޮލޮޖީ ޑިޕާޓްމަންޓަށް ދާން ޖެހިއްޖެއްޔާ އެ ހިސާބަށް ގެންދިއުމާ ހުރިހާ ތަނަކަށް ވެސް ހަމަ އަނެއް ސްޓާފެއް ހަމަޖައްސާފަ އެގޮތަށް މި މުޅި މެޑިކަލް ޓްރީޓްމަންޓް ހަމަޖެހިގެން ދިޔައީ. ދެން ފުރަތަމަ އަސްލު އަޅުން ދައްކަން އުޅުނީ ޑޮކްޓަރ ރާޖޭޝްއަށް. އެކަމަކު އެ ޑޮކްޓަރ އެވެލަބަލް ނުވީމަ ދެން ޑޮކްޓަރ ޖީތޫ ހަމަޖައްސާދެއްވި އެ ބޭފުޅުން. ދެން އެއީ ވަރަށް ރަނގަޅު ޑޮކްޓަރެއްކަން އަޅުން ފާހަގަކޮށްލަން. ވަރަށް ހިތްހެޔޮ، ވަރަށް ރަނގަޅު. ދެން އެ ޑޮކްޓަރ އަނެއް ވިދާޅުވީ މި އެންޑޮސްކޯޕީ ހަދަން ޖެހޭ ކަމަށް ނޭފަތުގެ. އަޅުން އައީ އަސްލު ސައިނަސް ޓްރީޓްމަންޓަކަށް. ދެން މުޅިން އަލަށް ކުރި އަނެއް ޓްރީޓްމަންޓެއް އެއީ. ދެން އަޅުން ވަރަށް ބިރުން އުޅޭތީ ޑޮކްޓަރ ހަމަ ކުޑަކުއްޖަކަށް އެ ކިޔާދޭހެން އަނެއް އަޅުން އިނގިލީގަ ޖައްސާލާ މިހާރު ތަދުވޭ ހެއްޔޭ ކިޔާފަ އެގޮތަށް އަނެއް މި އަޅުގަނޑަށް ކިޔާދީފަ ވަރަށް ރަނގަޅަށް އެކްސްޕްލެއިން ކޮށްދީފަ އެގޮތަށް އެންޑޮސްކޯޕީ ވެސް ހަދާދިނީ. އަދި ނިންމާފަ ދެން މިހިރީއޭ މިހާރު ވެފަ ހުރި ގޮތަކީ މި ޖެހެނީ އޮޕަރޭޝަންއެއް ކުރަން. އެގޮތަށް ވަރަށް ބޮޑަށް އެކްސްޕްލެއިން ކޮށްދީފަ ފަރުވާ ފެށިގެން ދިޔައީ. ދެން މި ތިއޭޓާއާ ހަމަޔަށް މި އޮޕަރޭޝަންގެ ކަންތައްތައް، އެ ކަންތައްތައް އަޅުން ވަރަށް ފާހަގަކޮށްލަން ވަރަށް ސްމޫތްކޮށް ދިޔައީ. ހަމަ އެންމެ އިރުކޮޅަކަށް ވެސް އަޅުގަނޑު އެކަނި ކޮށްނުލާ ހަމަ އަނެއް ކޮންމެސް ސްޓާފެއް ނޫން ކޮންމެސް ނަރުހެއް ހުންނާނެ. ދެން މި އޮޕަރޭޝަން ފެށުމުގެ ކުރިން ގާތްގަނޑަކަށް 10 ވަރަކަށް މިނެޓް ވެފަ އޮންނާނެ. އޭރު އަނެއް އަޅުން ހާސްވެގެން އަނެއް ފާނެތާ ބުނީމެސް އަނެއް އެބޭފުޅުން ހަމަ އެ ރިކުއެސްޓް ވެސް އެކޮމޮޑޭޓް ކޮށްދެއްވި. ދެން ހަމަ އޭގެ އިތުރަށް މި ތިއޭޓަރ ވެއްދުމުގެ ކުރީގަ އެންމެ ފަހު މަރުހަލާ ހަމަ މި ހޭނައްތާ ޑޮކްޓަރ ވެސް އަޅުގަނޑަށް ކައިރިއަށް އައިސް ހަމަ ވަރަށް ރަނގަޅަށް އެކްސްޕްލެއިން ކޮށްދެއްވި މި ހޭނެއްތީމަ ވާނީ ކިހިނެއް ކަމާ، ދެން ނޭވާލާނީ ކިހިނެއް ކަމާ، ހޭ އެރީމަ ވާނެ ގޮތާ، ދެން އެ ހުރިހާ އެއްޗެއް ކިޔާދެއްވި. ދެން ކުރިން މި ކިޔާދެނީ މި ބިރުގަނެފާނެތީ ކަމާ އެ ހުރިހާ އެއްޗެއް ވަރަށް ރަނގަޅަށް ކިޔާދެއްވި. ދެން އޭގެ ފަހުން މި ތިއޭޓަރ އެތެރެއަށް ދެން ވެއްދީ. ވައްދާފަ، އަޅުގަނޑަށް ނުލިބޭނެ ހަމަ 5 މިނެޓު ވެސް. ދެން އެކަކު މި އީސީޖީ ނަގާނެ، އަނެކަކު މި ބީޕީ ޗެކް ކުރާނެ، އަނެކަކު މި ކެނިއުލާ އަތުން ޖަހާ، މި ހުރިހާ ކަމެއް އެއްފަހަރާ ދިޔަ. ދެން އެއްގޮތަކަށް ވެސް ބިރުގަންނާކަށް ފުރުސަތެއް ނުލިބޭ. ދެން ހަމަ ފުންކޮށް ނޭވާލާށޭ ކިޔަ ކިޔާ ހުއްޓަ އިރުކޮޅަކުން އަޅުގަނޑު ހޭނެތިއްޖެ. ދެން އެގޮތަށް ދިޔަ އޮޕަރޭޝަން. ދެން އޮޕަރޭޝަން ނިންމާފަ ވެސް މި އަޅުގަނޑު ހޭއެރި ގަޑީގަ އެތާ ތިބީ ތިން ހަތަރު ވަރަކަށް ސްޓާފުން ހަމަ ނަރުހުން ތިބޭ. ދެން އެތަނަށް މި އިރުކޮޅަކުން އަޅުން ފިރިމީހާ ވެސް ގެނަ. ދެން ފަހުން އަޅުގަނޑަށް އެނގުނީ މި ބޭފުޅުން ހަމަ އަމިއްލައަށް ރިކުއެސްޓް ކޮށްގެން އަނެއް ފިރިމީހާ ވެސް ހަމަ އެތަނަށް ގެނެސް ދިން ކަން. ދެން އަދި ހަމަ ވަގުތުން ވަގުތަށް މިހާރު އޮޕަރޭޝަން ފަށައިފިއޭ، މިހާރު ނިމިއްޖެއޭ، އެގޮތަށް ހަމަ ބަރާބަރަށް އަޕްޑޭޓް ދެމުން ދިޔަކަން ވަރަށް ފާހަގަކޮށްލަން. ދެން ހޮސްޕިޓަލް ތެރެއިން ހަމަ މި ވަރަށް ގިނަ ހިދްމަތްތައް ވެސް ހަމަ ލިބުނު. މި އެފްއެންޑްބީގެ ހިދްމަތްތައް ވެސް ހަމަ ވަރަށް ރަނގަޅުކަން ފާހަގަކޮށްލަން. މި އަޅުމެން އަމިއްލައަށް އޯޑަރު ނުދިނަސް އަދި އެކޮޅުން ވެސް ގުޅާނެ. ގުޅާފަ އަނެއް އޯޑަރު ދޭން ބޭނުންތޯ އަހާ. އަދި އެ މި ލަންޗް ގަޑިތައް، ކާގަޑިތައް ނޫން ގަޑިތަކުގެ ހަމަ އެއްޗެއް ބޭނުންވެގެން ބުންޏަސް ހަމަ ގެނެސްދޭ. ހަމަ އެގޮތަށް ވެސް ވަރަށް ފާހަގަކޮށްލަން. ދެން އޮޕަރޭޝަން ނިންމާފަ ހަމަ އެރޭ ރޭގަނޑު ޑޮކްޓަރ އަޅުގަނޑުގެ ހާލު ބަލަން ހަމަ ދުރީކަން ފާހަގަކޮށްލަން. ދެން ވަރަށް ހިތްހެޔޮ ޑޮކްޓަރެއް އެ. ދެން ހަމަ މި އަޅުގަނޑު އަނެއްދުވަހު މި ބޯއަނބުރާ ގޮތްގޮތްވާތީވެ އިތުރަށް ރިކުއެސްޓް ކުރީމަ ހަމަ އިތުރަށް ހަމަ އަޅުގަނޑަށް މިކޮޅުގަ މަޑުކުރަން ފުރުސަތު ދެއްވިކަން ވެސް ފާހަގަކޮށްލަން. ދެން މިހާރު އިރާދަކުރެއްވިއްޔާ ސަރޖަރީ ނިންމާފަ ހަމަ ބޭސްގަނޑު ވެސް ނަގާފަ މި ދިޔަ ހަމަ އެއްވެސް ވަރަކަށް ތަދެއް ވެސް ނުވޭ. ދެން ހަމަ މިތާ ވަރަށް ސްޓާފުންނާ، ނަރުހުންނާ، ޑޮކްޓަރުންނާ ހުރިހާ އެންމެ ވަރަށް ރަނގަޅުކަން ފާހަގަކޮށްލަން. އެހެންވީމަ، I would recommend anyone who is come to India to come to Rajagiri Hospital because the staff and doctors and everyone is so friendly and helpful and caring.